ᱧᱩᱦᱩᱢ ᱢᱟᱦᱟ ᱦᱤᱞᱳᱜ ᱯᱚᱥᱪᱤᱢ ᱵᱚᱝᱜᱚ ᱯᱚᱱᱚᱛ ᱡᱚᱞᱯᱟᱭᱜᱩᱲᱤ ᱦᱚᱱᱚᱛ ᱨᱮᱱᱟᱜ ᱫᱷᱩᱯᱜᱩᱲᱤ ᱥᱩᱯᱟᱨ ᱢᱟᱨᱠᱮᱴ ᱨᱮ ᱧᱩᱦᱩᱢ ᱢᱟᱦᱟ ᱚᱠᱛᱚ ᱥᱮᱸᱜᱮᱞ ᱫᱷᱚᱨᱟᱣ ᱞᱮᱱᱟ᱾ ᱟᱨ ᱢᱟᱨᱠᱮᱴ ᱥᱩᱨ ᱥᱩᱯᱩᱨ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚᱣᱟᱜ ᱠᱟᱛᱷᱟ ᱨᱮ ᱵᱟᱰᱟᱭᱚᱜ ᱠᱟᱱᱟ ᱡᱮ ᱚᱱᱟ ᱥᱮᱸᱜᱮᱞ ᱛᱮ ᱛᱩᱨᱩᱭ ᱜᱚᱴᱟᱝ ᱦᱳᱴᱮᱞ ᱦᱚᱸ ᱟᱛᱟᱨ ᱟᱠᱟᱱᱟ᱾ ᱚᱱᱟ ᱜᱷᱚᱴᱚᱱ ᱴᱷᱟᱶ ᱨᱮ ᱟᱹᱰᱤ ᱞᱚᱜᱚᱱ ᱥᱟᱹᱦᱤᱡ ᱫᱷᱩᱯᱜᱩᱲᱤ ᱛᱷᱟᱱᱟ ᱨᱮᱱ ᱯᱩᱞᱤᱥ, ᱯᱷᱟᱭᱟᱨ ᱵᱨᱤᱜᱮᱰ ᱜᱟᱹᱰᱤ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚ ᱥᱮᱴᱮᱨ ᱞᱮᱱᱟ᱾ ᱡᱚᱛᱚ ᱦᱚᱲᱟᱜ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱛᱮ ᱥᱮᱸᱜᱮᱞ ᱤᱬᱤᱡ ᱞᱟᱹᱜᱤᱫ ᱛᱮ 1 ᱴᱟᱲᱟᱝ ᱞᱮᱠᱟ ᱚᱠᱛᱚ ᱞᱟᱜᱟᱣ ᱟᱠᱟᱱ ᱛᱟᱦᱮᱱᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱚᱱᱟ ᱥᱮᱸᱜᱮᱞ ᱫᱚ ᱦᱚᱲ ᱵᱟᱝ ᱠᱚ ᱡᱷᱟᱨᱠᱟᱣ ᱟᱠᱟᱱᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱢᱟᱨᱠᱮᱴ ᱨᱮ ᱪᱤᱠᱟᱹᱛᱮ ᱵᱚᱛᱚᱨᱟᱱ ᱥᱮᱸᱜᱮᱞ ᱫᱷᱚᱨᱟᱣ ᱞᱮᱱᱟ, ᱚᱱᱟ ᱨᱮᱱᱟᱜ ᱥᱟᱹᱨᱤ ᱠᱟᱛᱷᱟ ᱵᱟᱝ ᱵᱟᱲᱟᱭ ᱧᱟᱢ ᱟᱠᱟᱱᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱱᱚᱣᱟ ᱨᱮᱱᱟᱜ ᱥᱟᱹᱨᱤ ᱠᱟᱛᱷᱟ ᱵᱟᱲᱟᱭ ᱧᱟᱢ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱯᱩᱞᱤᱥ ᱠᱚ ᱛᱩᱱᱠᱷᱤ ᱛᱚᱞᱟᱥ ᱨᱮ ᱪᱷᱩᱴᱟᱹᱣ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ᱾ আসছিলাম এখানটায়, দেখি আগুন হয়ে গেছে, দৌড়ে চলে আসলাম। হ্যাঁ। আসার পর আমরা ফায়ার ব্রিগেডের স্যাররা খুব হেল্প করেছে, আমাদের স্থানীয় লোকরা হেল্প করেছে, আমরা খুব হেল্প করার চেষ্টা করেছি, করার পর আগুনটা নিয়ন্ত্রণ করার চেষ্টা করেছি। কোথায় আগুন লাগছে মেনলি? এই যে আমাদের সুপার মার্কেট, নিয়ন্ত্রণ সুপার মার্কেটে, নিয়ন্ত্রণ মার্কেট সুপার মার্কেটে আগুন হয়ে গেছিল। কিসের দোকান এগুলো? এগুলো সব হোটেল রয়েছে, আমরা শুনেছি বিষয়, আমরা এসে দেখেছি বিষয় অনেক পেপার রয়েছে এখানটায়, তবে হচ্ছে গ্যাস সিলিন্ডার ছিল, অনেক কিছু প্রবলেম হয়েছে। আমরা দৌড়ে চলে আসছি, কিছু লোক শোনার পরে আমরা চেষ্টা করেছি নিয়ন্ত্রণ করার জন্য। তবে এখন একটু আসার পরে আমাদের হচ্ছে ফায়ার ব্রিগেডের স্যাররা বহু হেল্প করেছে, আমাদের স্থানীয় লোকও অনেক হেল্প করেছে, তো আমরা খুব খুশি, অল্পের মধ্যে সব হয়ে গেছে। এবং কোথায় এই ঘটনা? সুপার মার্কেটে। তারপর ঠিক বোঝা যাচ্ছে না। কমপ্লিট লেখালেখি কি এখন বেলবন? ফায়ার ব্রিগেডকে ফোন করা হয়েছে, ফায়ার ব্রিগেড না, না, লিখতে হবে তো, না লিখলে এখন ক্লিয়ার করে আসছে। ঠিক আছে না? এটা কিসের দোকান? সিলিন্ডার বাস্ট হয়েছে বা কোথায় প্রথম আগুনটা লাগে? আগুনটা লাগে কি, কোনো একটা হোটেল থেকে শুরু হয় আগুনটা। সাহায্য করলে না লিখে কাউকে গ্যাস সিলিন্ডার। কোনো হতাহত বা কোনো ঘটনা বা কি অবস্থা রয়েছে বর্তমানে? ফায়ার ব্রিগেড কাজ করছে, এখনো বোঝা যাচ্ছে না, হতাহত কোনো খবর পাইনি এখনো, কিন্তু অনেকটাই ক্ষতিগ্রস্ত হয়েছে আগুন, 10-12টা দোকান পড়ে গেছে একদম।